বাদে ঈসায় হউ 12 জন সাহাবীরে এখানো দলা করলা, তারারে হকল জাতর জিন-ভূত ছাড়ানি, বেমারিরে বালা করার ইজাজত আর খেমতা দিলা। বাদে তাইন আল্লার বাদশাইর তবলিগ আর বেমারিন্তরে শিফা করাত এরারে ফাটাইলা। তাইন কইলা, "তুমরা ফথর লাগি লাঠি, গাইট-বুসকি, খানি-খুরাকি, টেকা-পয়সা বা দুইটা কুর্তাও লগে নিও না। কুনু গাঁওত গেলে তুমরা যে বাড়িত হামাইবায়, অউ বাড়িতউ রইও, আর অন থাকি হিরবার বিদায় অইও। মানষে যুদি তুমরারে জাগা না দেইন, তে হন থাকি বারইবার আগে তুমরার ফাওর ধুইল ফুছিয়া ফালাইও, অউ ধুইলেউ তারার বিপক্ষে সাক্ষী দিবো।" সাহাবী অকল রওয়ানা অইয়া গাঁওয়ে গাঁওয়ে গিয়া আল্লার খুশখবরি তবলিগ আর বেমারিন্তরে শিফা করাত লাগলা। রাজা হেরুদে ঈসার অউ কাম-কাজর খবর হুনিয়া খুব গাবড়ি গেলা। কুনু কুনু মানষে তানরে কইলা, "এহিয়া নবী হিরবার জিন্দা অইয়া উঠি গেছইন।" আর কুনু কুনু জনে কইলা, "ইলিয়াস নবীয়ে দরশন দিছইন।" হিরবার কেউ কেউ কইলো, "পুরানা জমানার কুনু নবী জিন্দা অইয়া আইছইন।" তেউ হেরুদে কইলা, "আমি নিজেউ তো এহিয়ার মাথা কাটাইছি। তে অউ যেতা হুনরাম, এইন আসলে কে?" এরদায় হেরুদে ঈসারে দেখার খিয়াল অইলো। ঈসায় যে 12 জন সাহাবীরে তবলিগো ফাটাইছলা, তারা ফিরিয়া আইলা। আইয়া তানরে জানাইলা, তবলিগি সফরো কিতা কিতা করছইন। অউ তাইন এরারে লইয়া খুব নিরিবিলি হালতে বায়তসয়দা নামর এক গাঁওত গেলা। অইলে মানষে ই খবর হুনিয়া দলে দলে ঈসার খরে অইয়া রওয়ানা দিলাইলা। তাইন এরারে খুশি মনে কবুল করলা, তারার গেছে আল্লার বাদশাইর বয়ানি তবলিগ করলা। আর যেতা বেমারির বেমার শিফা অওয়া জরুর আছিল, তাইন এরারে শিফা করলা। হাইঞ্জাবালা হউ 12 জন সাহাবী আইয়া ঈসারে কইলা, "হুজুর, আমরা যে জাগাত আছি, ইখান খুব নিরিবিলি জাগা। তে অতা মানষরে বিদায় দিলাউক্কা, তারা কান্দা-কাছার গাঁওত গিয়া রাইতকুর থাকা-খাওয়ার ব্যবস্থা করউক।" ঈসায় জুয়াফ দিলা, "তুমরা তারারে খানা খাওয়াও।" তারা কইলা, "আমরার গেছে তো খালি পাঁচখান রুটি, দুইটা বিরান মাছ আছে, আর কুন্তা নাই। তে আমরা বাজারো গিয়া এরার লাগি খানা লইয়া আনতাম নি?" ঈসায় কইলা, "এরারে 50 জন 50 জন করি বওয়াই দেও।" ইনো খালি বেটা মানুষউ আছলা 5000 জনর লাখান। তেউ সাহাবী অকলে তারারে বওয়াইলা। ঈসায় অউ পাঁচোখান রুটি আর দুইও মাছ লইয়া আসমানর বায় চাইয়া আল্লার শুকরিয়া আদায় করলা। বাদে রুটি আর মাছ টুকরা টুকরা করি ভাঙ্গিয়া সাহাবী অকলর আতো দিয়া কইলা বাটিয়া দিলাইতা। অউ খানায় হকল মানষে পেট ভরি খাইলা। খাইয়া হারলে যেতা গুড়াগাড়া রইছিল, অতা দলা করলে 12 টুকরি ভরি গেলো। একদিন ঈসা এক নিরাই জাগাত দোয়া করাত বইলা, খালি সাহাবী অকল তান লগে আছলা। তাইন এরারে জিকাইলা, "কও চাইন, মানষে কিতা মনো করইন, আমি কে?" তারা জুয়াব দিলা, "কুনু কুনু মানষে কইন আপনে এহিয়া নবী, কুনুজনে কইন ইলিয়াস নবী, আর কেউ কেউ কয় বউত আগর জমানার কুনু নবী হিরবার জিন্দা অইয়া উঠিছইন।" ঈসায় এরারে জিকাইলা, "অইলে তুমরা কিতা মনো করো, আমি কে?" সাহাবী ফিতরে কইলা, "আপনেউ আল্লার ওয়াদা করা হউ আল মসি।" ঈসায় তারারে কইলা, "খবরদার, ইতা আর কেউররে হুনাইও না।" বাদে তাইন কইলা, "আমি বিন আদমে বউত কষ্ট সইজ্য করা লাগবো। সমাজর মুরব্বি অকলে, বড় ইমাম আর মৌলানা অকলে আমারে এলা করবা। আমারে কাতল করা অইবো, অইলে মউতর 3 দিনর দিন আমার হিরবার জিন্দা অইয়া উঠা জরুর।" তাইন এরা হকলরে কইলা, "আমার তরিকায় কেউ জিন্দেগি কাটাইতে চাইলে হে তার নিজর খুশিয়ে চলা বাদ দেউক। তার আপন দুখ-কষ্টর ছলিব প্রত্যেক দিন বইয়া লইয়া আমার খরে খরে আউক। যে মানষে নিজর জান বাচাইতো চায়, হে তার হাছারর জিন্দেগি খুয়াইবো। অইলে যেজনে আমার লাগি নিজর জান কুরবানি দে, হে হাছারর জিন্দেগি পাইবো। কুনু মানষে যুদি আস্তা দুনিয়ার মালিক বনিয়াও তার হাছারর জিন্দেগি, মানে আখের খুয়াইলায়, তে তার কুনু ফায়দা অইলো নি? হুনউক্কা, কেউ যুদি আমার লাগি বা আমার তালিমর লাগিয়া মুখ লুকায়, তে আমি বিন আদম যেবলা আমার নিজর আর পবিত্র ফিরিস্তা অকলর আর গাইবি বাফর শান তজল্লিয়ে দুনিয়াত হিরবার আইমু, অউ সময় আমিও এরারে দেখলে মুখ লুকাইমু। আমি তুমরারে হাছা কথা কইরাম, অউ মজলিসো অলা কয়জন মানুষ হাজির আছইন, আল্লার বাদশাই না দেখিয়া এরার মউত অইতো নায়।